กี่ยวกับปัญหาภาวนา หรือปัญหาโลกก็ข้องกันนั่นแหละ มีผลสืบเนื่องต่อกันเบิด ถ้าเฮาเข้าใจคำว่า คนเฮามีอีหยัง มีอะไรนี่ ก็จะเป็นทุกข์ร้อนกังวลกับสิ่งนั้น ทุกข์ร้อนกังวลกับสิ่งที่มี ภาวนาก็เหมือนกัน แม้นเราเกิดนิมิตต่างๆ ปฏิภาคนิมิต นิมิตรูป รส นิมิตกลิ่น นิมิตเสียงก็ตาม ถ้าเรามี หมายถึงดึงเข้ามาคิด เราก็จะเป็นทุกข์ร้อนกังวลกับสิ่งนั้น เมื่อไหร่ที่เธอมี เธอย่อมทุกข์และกังวลกับสิ่งที่เธอมี เหมือนกันเด้ ถ้ามาเปรียบเทียบทั้งนอกและในแล้ว คือเฮามีรถ เฮาก็ห่วงรถนั่นเอง เฮามีบ้าน เฮาก็ห่วงบ้าน เฮามีเงินทอง เฮาก็ห่วงเงินทอง นั่นแหละ พวกภาวนาก็เหมือนกัน บัดนี้ไปสงสัยในนิมิต นั่นแหละคือมี นั่นแหละคือเก็บมา นิมิตแบบใดก็ช่าง นิมิตเป็นรูปร่างลักษณะท่าทางบุคคลต่างๆ สัตว์ต่างๆ สิ่งของต่างๆ ถ้าเฮาเก็บเข้ามาคิด นั่นแหละ กังวลกับสิ่งนั้น เอิ้นว่าข้ามความสงสัยไปบ่ได้ ข้ามนิวรณ์บ่ได้ นิวรณ์แปลว่ากังวล ก็สิไปกังวลหาชื่อ หาเหตุ หาผล หรือหาชื่อเสียงมันเฮ็ดหยัง นั่นแหละ จึงบอกว่า บ่ว่านอก บ่ว่าใน ให้มันมีความวางจิตเป็นกลางได้เสมอกัน นอกก็บ่มี ในก็บ่มี คือบ่นำมาคิดนั่นเอง ใน ถ้าสิเปรียบอย่างหนึ่งเข้าใจง่าย เปรียบเสมือนว่าฝัน ถ้าเฮาฝันว่าเครื่องบินตก บ้านหลังนั้นหลังนี้ ถ้าเฮานำมาคิด ทุกข์ร้อนกังวลกับสิ่งที่นำเข้ามาคิดนั่นแหละมีก็ได้ ฝันว่าแข้วหลอน แข้วหลุด โอ้ ลางบ่ดี นั่น ล้วนแล้วตั้งแต่ทุกข์ร้อนกังวลกับสิ่งที่นำเข้ามาคิดนั่นแหละ นั่นแหละคำว่ามี ถ้าบ่คิดมันสิไปมีหยัง อารมณ์ก็เกิดบ่ได้ นั่นแหละ คำว่ามี มีหยัง มีอารมณ์ มีความไม่พอใจ มีความไม่สบายใจ มีความกังวล มีความทุกข์ มีความร้อน แล้วก็หาวิธีแก้ นั่นแหละ บ่ต้องแก้ วางไปเลย รู้เฉยๆ เห็นเฉยๆ แค่เห็น แต่ไม่นำเข้ามาคิด แค่ได้กลิ่น แค่ได้ยิน แค่ได้รส แค่ได้สัมผัสเฉยๆ จะไปนำเข้ามาคิดปรุงแต่งนึกอิหยังไป นั่นแหละ มันบ่เกิดแช่อยู่อันเดียว เว้าอยู่ตลอดตลอด มันบ่ได้แช่อยู่อย่างนั้นเด้ อันสิ่งที่เฮาเห็นก็ดี บ่ตกค้าง บ่เที่ยงอยู่จั่งซั้นเด้ มันบ่แช่อยู่จั่งซั้นเด้ มันก็แค่เกิดแค่ดับ อันหนึ่งเกิดอันนั้นก็ดับ อันใดเกิดอันนั้นก็ดับ มันแช่อยู่บ่ ก็บ่แช่ จั่งว่าการละอารมณ์ก็คือการบ่นำเข้ามาคิด ถ้าบ่คิดแล้วอารมณ์เกิดบ่ได้ ภพดับ มันมีอยู่แค่นี้ มันบ่ได้มีอิหยังมากมายดอก วิธีตัดกังวลคือลมหายใจ วิธีตัดห่วง วิธีตัดกังวล วิธีตัดสิ่งที่มี แน่นิ่งอยู่กับลมหายใจนั่นแหละ ผู้ฝึกลมหายใจไปแล้ว ต่อจากลมหายใจมันก็มีอาการปีติ ระหว่างลมหายใจกับปีติอยู่นำกันก็ได้ ระหว่างลมหายใจหายไป เฮาบ่ได้คิดถึงมัน แต่ว่ามีอาการปีติเกิดขึ้นในจุดใดจุดหนึ่ง ที่เฮากำหนดมันขึ้นมา หรือฐานที่ตั้งแห่งจิต ก็อยู่ในฐานมันนั่นแหละ ความรู้สึกทางกายก็อยู่ในฐาน แต่ความรู้สึกทางกายคืออันเรียกว่าปีติเกิด ปีติปราโมทย์ อิ่มเอิบอยู่ในจั่งซั้นก็อยู่จั่งซั้นแหละ บ่ต้องเอาความคิดไปพาไปแฝง ไปหาเหตุผลอิหยังกับมัน วิธีละคือไม่นำเข้ามาคิด ถ้ายังคิดมิใช่ละ ถ้ายังคิดอยู่อารมณ์เกิด พอใจกับบ่พอใจ อารมณ์เกิดภพเกิด ตายตอนนั้น ชาติชรามรณะก็ติดตามทันทีเลย ชาติแปลว่าเกิด ชราต่อไปเลย แล้วก็เตรียมตัวตายอีกคือเก่า นั่นแหละ ชาติชรามรณะโลดแล้ว นั่นแหละ จึงว่า เห็นหยังก็ซ่างโดยภายใน ภายใน มันก็บ่ได้เห็นสิ่งเดียวดอกนา เข้าใจคำว่าเกิดดับบ่ เข้าใจคำว่าอนิจจังบ่ เข้าใจคำว่าอนัตตาบ่ เข้าใจคำว่านิจจังกับอนิจจังบ่ มันบ่มีอิหยังเที่ยง มันบ่มีอิหยังแซ่อยู่จั่งซั้น มันมีตั้งแต่เกิด แล้วก็เปลี่ยนแปลงไป เสื่อมสลายไป คือตาเฮาเหลียวเบิ่งไปตามต้นไม้ เห็นต้นจิก เห็นต้นกุง เห็นต้นแดง เห็นต้นนั่น เห็นต้นนี่ นี่แหม เฮาคือบ่แซ่เบิ่งเฉพาะต้นไม้ต้นเดียว นี่แหม เหลียวผ่านไปเบิดทุกสิ่งทุกอย่าง ในต้นไม้ 10 ต้น ถ้าเฮานำต้นใดต้นหนึ่งเข้ามาคิด กังวลเร่าร้อน อารมณ์เกิดกับต้นไม้ที่เฮานำเข้ามาคิด แม่นบุคคลก็เหมือนกัน เหลียวเบิ่งผ่านคน 20 30 คน ผ่านตาไป ถ้าไปสะดุดกับผู้ใดผู้หนึ่งปุ๊บ นำเข้ามาคิด นั่นแหละ กังวลและเร่าร้อน อารมณ์เกิด ภพเกิด จิตมีที่ตั้ง ก็ตั้งกับผู้นั้นแหละ เฮาเอาผู้นั้นแหละคือมาเป็นสารตั้งต้น เอาคนผู้นั้นก็มาตั้ง ตั้งแล้วคิดพิจารณากับเขา ดีหรือเลว พอใจหรือบ่พอใจ นั่นแหละเอิ้นว่าจิตมีที่ตั้ง มโนก็นึกภาพไป ปรุงแต่งไป อยากให้มันเป็นแบบนั้นแบบนี้ มันสิเป็นหยัง ก็เป็นอารมณ์เกิดขึ้นแล้วทันทีเลยล่ะ นั่นแหละ จั่งว่าแต่ละคนมันบ่ได้ยากดอก ถ้าฟังจุดนี้เข้าใจแล้ว ภาวนาไปเรื่อย ไปเรื่อย เห็นหยังก็ซ่าง ปล่อยทั้งเบิด ปล่อยคือไม่นำเข้ามาคิด ถ้าคิดไม่ใช่ปล่อย ปล่อยนั่นน่ะ ก็แค่นั้นแหละ มันสิเห็นพระสงฆ์องค์เจ้าภายในนิมิตนั่นก็ตาม มันสิเป็นเสียงเทศนาในนิมิตนั่นก็ตาม มีแต่เสียงก็ช่าง มีทั้งภาพทั้งเสียงก็ช่าง ทั้งคนทั้งเสียง ทั้งรสทั้งกลิ่นในหั้นก็ตาม ปล่อยเบิด คำว่าปล่อยคือบ่นำเข้ามาคิด เพิ่นจึงให้พวกเฮาหาเครื่องอยู่ เพิ่นคือเน้นแท้ เน้นหยัง เน้นฌาน เน้นฌานก็คือเพ่งอยู่ในจุดจุดเดียว เพื่อบ่ให้จิตมันส่อส่าย อย่ากระจายความคิดออกไป ในบุคคลสัตว์สิ่งของ ในรูป ในรส ในกลิ่น ในเสียง อย่ากระจายความคิด เพิ่นจึงเฮ็ดให้พวกเฮานั่นทรงฌาน เพื่อให้เกิดความเคยชิน ถ้ามันชินแล้ว อิหยังเกิด มันก็เหลียวเห็นแค่นั้นแหละ มันก็แค่เกิดกับดับนั่นแหละ เนี่ย มันบ่แซ่อยู่จั่งซั้นดอก เนี่ย บ่มีอิหยังจีรังยั่งยืนดอก เห็นไหม ก็เป็นแบบนั้น นั่นแหละ จั่งว่ามันบ่ได้ยากดอก ถ้าเฮาเข้าใจอนิจจังอนัตตา เข้าใจแล้ว บ่นำเข้ามาคิด นี่แหม หาเครื่องอยู่ตั๊วบัดนี้ บ่ซั้นเพิ่นสิว่าเป็นวิหารธรรมมั่ง นั่นแหละ คือเว้าอยู่หลายๆ อย่าง เพิ่นถามพระสารีบุตร สารีบุตร เธออยู่กับธรรมอันใด วิหารธรรมอันใด มื้อนี้ผิวพรรณคือผ่องใสแท้ เนี่ย ว่าอยู่กับสุญญตวิโมกข์พระเจ้าข้า อยู่กับความว่าง ความว่างคือบ่คิด แต่ว่าบัดโตลึกเข้ามานี่ เอาอิหยังเป็นอยู่ อยู่กับความว่าง อยู่กับลมมั่ง อยู่กับความรู้สึกในกายมั่ง หรือที่เฮาตั้งขึ้นมาเพื่อเกิดความเข้าใจง่ายว่า นิ่มๆ หน่วงๆ อยู่กลางหน้าผากก็ได้ บางองค์เพิ่นก็นิ่มๆ หน่วงๆ อยู่ระหว่างท่ามกลางอก บางองค์เพิ่นก็อยู่ในระหว่างท่ามกลางสะดือ แล้วแต่มันสิเคลื่อน แต่ว่าบ่หนีออกจากความรู้สึกนั้น และวิธีอยู่ อยู่กับความว่างมั่ง บางองค์ก็อยู่กับปฐมฌานมั่ง บางองค์ก็อยู่สองมั่ง สามมั่ง บางองค์ก็สี่ออกมามั่ง สี่มั่ง บางองค์ก็อยู่ในอรูปฌานมั่ง เป็นเครื่องอยู่ซื่อๆ เด้ บ่แม่นเข้าไปเลย อยู่ นั่นแหละ ล้วนแล้วแต่เป็นสำรวมความคิด บ่ให้ความคิดกระจายไป นั่นแหละ ระวังความคิด เจ้าเลยหาเครื่องอยู่ให้เกิดความเคยชิน ว่าสิ่งใดที่มันเป็นประโยชน์บัดนี้ เพิ่นก็เอาสิ่งนั้นมาเฮ็ด เพิ่นก็พิจารณาใคร่ครวญไตร่ตรอง ประโยชน์มาก ประโยชน์น้อย ประโยชน์สัตว์ ประโยชน์คน แต่ว่าในประโยชน์ทั้งหลายนั้น ไม่เป็นไปเพื่อความเบียดเบียน ให้บุคคลผู้ใดผู้หนึ่งเดือดร้อนเสียหายชีวิตและทรัพย์สิน มันก็บ่มีโทษทันตัว บ่มีโทษดอก นอกจากผู้คิดหาโทษเอาเอง คือจั่งเฮาเฮ็ดอยู่นี่ มันบ่ได้มีโทษอิหยังดอก นั่นแหละ แต่คนผู้นั้นมาใส่โทษก็ใส่ใส่ของเอง จั่งว่า ฟังให้เข้าใจ แล้วอยู่ไผอยู่มัน หมายถึงอยู่ในเครื่องอยู่ของตนเองนั่นแหละ บ่ต้องไปปรุงแต่งอยากให้ผู้ใดเป็นแบบใด ว่าอยากให้คนนั้นต้องเป็นอย่างนั้น คนนี้ต้องเป็นอย่างนี้นะ กามตัณหา ความพอใจในรูป ในรส ในกลิ่น ในเสียง เอิ้นว่ากามตัณหา เป็นเหตุเป็นปัจจัยให้เกิดภวตัณหาเด้ ภวตัณหาคือภพที่จะต้องไปอยู่ ขนาดไปเกิดในภพนั้นๆ ได้อาหารนั้นๆ แล้ว วิภวตัณหาคือความบ่พอใจเด้ ความขัดเคืองใจในสิ่งที่มีเด้ วิภวตัณหา มีอยู่แล้ว กูก็บ่อยากได้แบบนี้ กูอยากได้แบบนั้น อยากให้เป็นแบบนั้นแบบนี้ นี่แหละคือความหลง คือความบ่รู้ จึงบอกว่าทุกคนเกิดมาเพราะความบ่รู้ว่าเจ้าของเห็นแก่ตัว เห็นแก่ได้ เห็นแก่ดี เห็นแก่มี เห็นแก่เป็น จึงว่าเฮาพยายามละความเห็นให้ได้ ความเห็น สรุปความเห็น เลยเอิ้นว่าละความเห็น เพราะความหยังก็ซ่างเถอะ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งก็ดับเป็นธรรมดา ตลอดทั้งสิ่งทั้งหลายทั้งปวง เกิดเท่าไหร่ก็ดับแตกดับเท่านั้น สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายทั้งปวงเหล่านั้นก็ดับเป็นธรรมดา แม้แต่ความคิดของเฮาเอง มันยังบ่เที่ยงนะ ความคิดเฮาเกิด ความคิดเฮาก็ยังดับ คิดกับผู้นั้นแหละก็บ่พอ ยังไปคิดกับผู้อื่นอีก คิดกับสัตว์ คิดกับหมา คิดกับแมว คิดกับนก คิดกับดิน คิดกับฟ้า ดิน อากาศ เรื่องราวต่างๆ มันเกิดดับ เกิดดับ เกิดดับ แต่ว่าเฮาฮู้จักบ่ ความคิดเฮา ที่ว่ามันบ่ดับ มัน ที่เฮาไปแช่มันไว้เด้ เฮาไปดึงมันมา เฮาอยากไปสรุปผลมัน แน่ จั่งซั้นแหละ สิว่าหยัง มีแต่ความสงบก็ยังไม่เที่ยงเว้ย ก็สิไปถือเอาอีหยังได้ คือบ่ให้ถือ เป็นแค่เครื่องอยู่ เข้าใจบ่ล่ะ บ่แม่นให้จ่ออยู่ในความสงบแบบสมาธิ ตั้งมั่นแบบบ่ออกพิจารณา บ่หาทางออกก็ได้ดอก มันต้องเห็นดอก ว่าเฮาอาศัยความรู้จากพระพุทธเจ้า อนิจจัง ทุกขัง อนัตตานะ นี่คือความรู้จากพระพุทธเจ้า นั่นแหละ จั่งว่า พวกถ้าเข้าใจคำว่าสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา ดับเป็นธรรมดานะ ยังกิญจิ สมุทยธัมมัง นี่แหม สัพพัญญัง นิโรธธัมมันติ นี่แหม สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา แม้กระทั่งความคิด อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปาจิตวา นิรุชฌันติ นี่แหม เตสัง วูปสโม สุโข นี่แหม สิ่งทั้งหลายทั้งปวง บ่ว่ารูป บ่ว่านาม วัฏฏะแหม มีความหมุนเวียนไปจั่งซั้น บ่แช่อยู่จั่งซั้น มีความหมุนเวียนเป็นปกติ เป็นธรรมดาของมัน ไม่ได้แช่อยู่อย่างนั้น วัฏฏะแหม หมุนวนแหม ขารานี่มันหยัง สิ่งทั้งหลายทั้งปวงนั่นล่ะ บ่ว่าสิเป็นสังขารนอกอันเป็นเครื่องประกอบโดยวัตถุ บ่ว่าเป็นสังขารในโดยคิด ความคิด ความเข้าไปสงบระงับดับความคิดเป็นสุขอย่างยิ่ง นั่นแหละ จั่งว่าอุปปาทวยธัมมิโน อุปปาจิตวา นิรุชฌันติ นี่ เตสัง วู นี่แหม เตสัง วูปสโม สุโข การเข้าไปสงบระงับความคิดนั่นแหละ ถึงว่าสงบระงับก็คือต้องหาเครื่องอยู่ หาที่อยู่ เรือนแห่งใจ ทรงฌาน เจริญฌาน อยู่กับความปีติ อยู่กับจิตหนึ่ง อยู่กับความรู้สึกในกาย กายเวทนาจิต จิตเวทนากาย เฮาก็สิเห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา ดับเป็นธรรมดาดอก นั่นแหละ จั่งว่าสติปัฏฐานสี่ เพิ่นก็บอกแนวทางเฮาไว้แล้ว นั่นละ พอ